މި ޕްރޮގްރާމުން ދައްކުވައިދޭ މަންޒަރާ އަޑުތަކަކީ އެކި މީހުންނަށް ދިމާވެފަ ހުރި ކަމަށް ބުނާ ހަގީގީ ހާދިސާތައް. މި ވާހަކަތައް ކިޔާދޭ ބައެއް މީހުންނަކީ އެ ކަންތައްތައް ތަޖުރިބާ ކުރި މީހުންނަށް ވުމުގެ އިތުރަށް މީގަ ހިމެނޭ ބައެއް މަންޒަރުތަކާ އަޑުތަކަކީ ހަގީގަތް ކަމުން ހިތް ބަލިމީހުންނާ ނަފްސާނީ ގޮތުން ބަލިމީހުންނަށް އުނދަގޫތަކެއް ވުން އެކަށީގެންވޭ. އެފަދަ ފަރާތްތަކުން މިވަގުތު ޓީވީއާ ދުރަށް ވަޑައިގަތުމަށް އެދެން. ޖިންނި ވާހަކަ. ބޭރުފުށުން ފެންނަނީ ހިނިތުންވުމާ އޯގާތެރިކަން. އެހެން ނަމަވެސް، ބައެއް މީހުންގެ ހިތުގަ އަނދަމުންދަނީ ނަފްރަތާ ހަސަދައިގެ ހުޅުގަނޑު. އެއީ ގާތްގަނޑަކަށް މީގެ ހައެއްކަ މަސް ދުވަސް ކުރި. އެރެއަކީ ހަމަ އާދައިގެ ރެއެއް. ރިޝްފާ އުޅުނީ ބަދިގެ ތެރޭގަ. އެވަގުތު ގޭތެރޭގަ ފެންނަ ހިސާބުގަ އެއްވެސް މީހަކު ނެތް. ކުއްލިއަކަށް އެހެންޏާ ނުފެންނަ ކަމެއް ރިޝްފާޔަށް ފާހަގަކުރެވެން ފަށައިފި. ދެން މިހެން ވިދާ އެއްޗެއް ފެންނަނީ ކުއްލިއަކަށް. ދެން އެތަނަށް ބެލީމަ އޭތި މިހެން ބޮޑުވާ ހެން ހީވަނީ. އަނެއްހެން އެއްވެސް އެއްޗެއް ނުފެނޭ، ފިގަރ އެކަހަލަ އެއްވެސް އެއްޗެއް ދޯ. ހަމަ އެ އަލިގަނޑު މިހެން. ދުވާލެއް ނޫން، ރޭގަނޑު ބޮޑަށް. ބޮޑަށް ހަމަ މެންދަމު 12ގެ ފަހުން ހަމަ ބޮޑަށް ފާހަގަކުރަނީ. އެއީ މާ ބޮޑު ކަމަކަށް ނުހަދާ ރިޝްފާ ނިންމީ އެއީ އޭނަޔަށް ހީވާ ގޮތެއް ކަމަށް. އެހެން ނަމަވެސް، ދުވަސްތައް ފާއިތުވެގެން ދިޔައިރު، އޭނަޔަށް ވަމުންދިޔަ އުނދަގޫތައް އިތުރުވާން ފެށި. ނިދަން އުނދަގޫވެ، ހަށިގަނޑުގެ އެކި ހިސާބުތަކުގަ ދިޔައީ ވޭން އަޅަމުން. އެހާ ބޮޑަށް އުނދަގޫ ނުވާތީ އަޅާ ނުލަނީ. ހުއްޓާ ދެން ފަހުން ފަހުން އައިސް، ވަރަށް ފަހުން އައިސް މީގެ 2 ވީކްސް ވަރު ކުރިން ހަމަ ފިޒިކަލީ ވަރަށް އުނދަގޫތައް ވާން ފެށި. ހަމަ ބޮލުގެ އެއްފަޅީގަ ރިއްސާ. ދެން ކަންފަތުގެ އެއްޗެސް ރިއްސަނީ. ދެން ފަހުން އައިސް ހަމަ މޭގަ ވަރަށް ބޮޑަށް ރިއްސަނީ. މޭގަ ރިއްސާފަ ހަމަ ދެން ނުވެސް ނިދެނީ. ދެން ދެތިން ރޭ ވަންދެން ހަމަ ނުނިދޭ. ދެން ކުރީގެ އެއްވެސް ވަރަކަށް ބިރެއް ނުގަނޭ. ގޭތެރޭގަ އުޅޭކަށް ވެސް މި އަނެއްހެން އެކަނި އުޅޭކަށް އަދި ކޮޓަރީގަ އުޅޭކަށް ވެސް ބިރެއް ނުގަނޭ. ދެން އެ ދެތިން ދުވަހު ހަމަ މާބޮޑަށް ބިރުގަނެފަ ދެން މޭގަ ރިއްސާފަ ނުނިދިފަ ދެން ވަރަށް ބޮޑަށް އުނދަގޫވި. ރިޝްފާއަށް ވަމުންދިޔަ އުނދަގޫތަކަށް ކުރިން މާބޮޑަށް ސަމާލުކަން ނުދެވި ވީ ނަމަވެސް، ވަމުންދިޔަ އުނދަގޫތައް ބޮޑުވާން ފެށުމުން މިކަމުގަ ކަންބޮޑުވާން ޖެހޭ ފަދަ ކަންތައްތަކެއް ހުރިކަން އޭނަޔަށް ޤަބޫލުކުރެވެން ފަށައިފި. އަދި މި ކަންތައްތަކާ މިއަހަރުގެ މެދުތެރޭގަ ގޭގަ ފުޅިއަކަށް ލާފަ ވަޅުލާފަ އޮތްވާ ފެނުނު އެއްޗާ ގުޅުމެއް ހުރިކަން ޤަބޫލުކުރެވެން ފަށައިފި. ގޭތެރޭގަ މާހައުލުގަ ކޮންމެސް ވަރަކަށް ހުރޭ ދެން ތަފާތު ގޮތްތަކެއް، އެހެން ނޯމަލްއާ ތަފާތު ގޮތްތަކެއް ހުރޭ. ދެން މީހުން ކިޔާނެ އެކަހަލަ ކޮންމެސް ކަމެއް އުޅެނީ ކަންނޭނގެ. ދެން ގޭގެ އެހެން މީހުންނަށް އުނދަގޫވޭ ކުރިން ވެސް ކޮންމެސް ވަރަކަށް. ދެން އެހެން ރޭގަނޑު ބިރުގަތުމާ އެކަހަލަ ކަންތައްތައް ކޮޓަރި ތެރޭގަ ތިބޭއިރު ވެސް ދެން ބައެއް ފަހަރު ނުނިދިގެން ވެސް އުޅޭނެ. ދެން އެކަމް އަހަންނަކަށް ސީދާ އުނދަގުލެއް ނުވޭ. ދެން އެކަމް ބައެއް ފަހަރު ފާހަގަކުރޭ ހަމަ ގޭގެ އެ ގޭގަ ދިރިއުޅޭ އެންމެންނަށް ވެސް އެކަ ކަންތައްތަކާ ކުރިމަތިލީމަ އެކަ ކުރިއަށްދާން އުނދަގޫވާ ގޮތް ދިމާވޭ ދެން. އެހެންވީމަ އެންމެން ވެސް ބުނާނެ ދެން ތަފާތު ކޮންމެސް މައްސަލަތަކެއް އުޅެނީ ކަންނޭނގެ. ދެން މި ސިހުރު އެއްޗެއް ވެސް އިންނަ އެއްޗެއް ވީމަ ހަމަ ޕޮސިބަލް ކަމެކޭ އެކަހަލަ ކަމެއް ވެފަ ހުރުން ވެސް. ދެން އަސްލު ރަނގަޅު އެކަހަލަ ކަންތައް ބަލާދޭނެ މީހަކާ ދިމާނުވާތީ ދެން ބެލިފަ ހުންނަނީ. ރިޝްފާގެ އިތުރުން އެ އާއިލާގެ ތެރެއިން ވެސް ދިޔައީ ތަފާތު ކަންތައްތަކެއް ފާހަގަކުރެވެމުން. މިއީ ރިޝްފާޔާ އެކަނި ގުޅުން ހުރި ކަމެއް ނޫންކަން އެނގެން ދަނީ އާއިލާގެ އެހެން މީހުންނަށް ވެސް ވަމުންދިޔަ އުނދަގޫތަކުން. އެހެން މީހުންނަށް ވެސް ވޭ ކޮންމެސް ވަރަކަށް އުނދަގޫ އެކަމެއް. ރޭގަނޑު ބިރުގަތުމާ، އެކަނި މިހެން އުޅޭ ނިދަން ނުކެރުމާ، ދެން ގޭގަ އެހެން މީހުން ވެސް ހަމަ އުޅޭ މި ހޫނު އަރުވާތީއާ، ދިލަ ނަގާތީ، މޭގަ ވެސް ރިއްސާތީ އުޅޭ ކޮންމެސް ވަރަކަށް ދެން. އެހާ ބޮޑުކޮށް ބަލި ނުވާތީ ދެން އެކަކަށް ވެސް މާބޮޑަށް އަޅާނުލެވޭނެ. އެކަމް މިފަހަރު ދެން ކުއްލިއަކަށް މިހެން ދިމާވީމަ ދެން އޭގެ އިންފޮމޭޝަން ވެސް އެނގިފަ ހުރީމަ ހީވޭ ނޯމަލް ނޫންހެން ދޯ. އެހެންވީމަ ސިހުރު އެއީ މިބުނާ ދެން 4 މަންތްސް ކުރިން އަސްލު ގެއިން އެއްޗެއް ނެގި ހިސާބުން އެ ހިސާބުން ދެން ހަމަ އެނގިއްޖެ ކޮންމެސް ކަމެއް އެބަ ހުރިކަން. އެކަމް ކާކަށް ކީއްކުރަން ހަދާފަ ހުރި އެއްޗެއް ކަމެއް ނޭނގެނެ. ކާކަށް ކަމެއް ހަދާފަ ހުރި، ކާކު ކަމެއް ހަދާފަ ހުރި އެއްޗިއްސެއް ނޭނގެ. ދެން ހަމަ އެކަމް އިނގޭ އެއްޗެއް ހަމަ މުޅި ގޭތެރޭގަވެސް އެންމެންނަށް އުނދަގޫ ވާކަން. އޭގެ ފަހުން ދެން ކުޑަކޮށް ބަލާލި އަސްލު މިކަންތައް. ދެން އޭގެ ކުރިން ވެސް ވަރަށް ބައިވަރު އަނެއް އެކި ކަހަލަ އުނދަގޫތައް ވޭ. ދެން އެކި ފަހަރު އެކި އެއްޗެހި ޓްރައި ކޮށްފަ ހުންނާނެ. ދެން ވަރަށް ގިނަ އަނެއް މެޑިކަލް ޓްރީޓްމަންޓްތަކާ އެއްޗެހި ނަގާ ދެން ތަފާތު އެތައް މަރުހަލާތަކެއް ގޮއްސި. ދެން ހަމަ ގާތްގަނޑަކަށް ސޭ 2-3 މަންތްސް މިހާރު މި ވީ އަސްލު ކޮންމެސް ވަރަކަށް ކަމެއް އުޅޭކަން ޔަގީންވި ފަހުން ދޯ. އަބަދު ޝައްކު ކުރެވޭ. ދެން ވާހަކަ ވެސް ކޮންމެސް ވަރަކަށް އަޑު އިވޭ. ގޭ ތެރެއިން ފެނުނު ކަންތައްތަކާ، ރިޝްފާޔާ އަދި އެ އާއިލާގެ އެހެން މީހުންނަށް ވެސް ވަމުންދިޔަ އުނދަގޫތަކާ، ޖިންނި ޝައިޠާނުން ބޭނުންކޮށްގެން ހަދާ ސިހުރާ ގުޅުން ހުރިކަން ޔަގީން ކުރެވެން ފަށައިފި. އޭނާއަށް ގޯނާ ކުރާ ފަރާތްތަކުގެ ސިފަތައް މިފަދަ އުނދަގޫތައް ޖެހޭ އެހެން މީހުންނަށް ފެނުނު ގޮތަށް ނުފެނުނު ކަމުގަ ވިޔަސް، ރިޝްފާގެ ހަށިގަނޑަށް ދިޔައީ އުނދަގޫތައް ފޯރުވަމުން. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. ރިޝްފާޔަށް ވަމުންދިޔަ އުނދަގޫތަކަށް ފަރުވާ ކުރުމަށް ޤުރުއާން ކިޔަވަން ފެށުމުން މިކަމުގެ ކޮންމެވެސް ހަގީގަތްތަކެއް ހާމަވާން ފަށައިފި. ޤުރުއާނުގެ އާޔަތްތައް ކިޔަވަން ފެށުމުން އޭނާގެ ހަށިގަނޑުގެ ތެރެއިން ދެން ޖަވާބުދެމުން ދިޔައީ އެހެން ފަރާތަކުން. އެ ފަރާތުން ބުނަމުން ދިޔައީ ރިޝްފާޔަށް އުނދަގޫތައް ދިނުން ހުއްޓާ ނުލާނެ ކަމަށް. އަދި ސުޖޫދެއް ނުކުރާނަން. ކުރާނަން. އޭ؟ ކުރާނަން. އެ ކީއްވެގެން؟ އެ ކީއްވެގެން؟ ކުރާނަން. އެ ކީއްވެގެން؟ އެ ކީއްވެގެން؟ ކުރާނަން. އެ ކީއްވެގެން ހޭ؟ ސަބަބެއް ބުނެދޭ. ނުދާނަން. އެ ކީއްވެގެން ހޭ؟ ކީއްވެގެން ހޭ؟ ނުދާނަމޭ. ކީއްވެގެން ހޭ؟ ކަންތައް އެއީ މެޑިކަލް ކަމެއް ނަމަ މެޑިކަލީ ޓްރީޓް ކޮށްގެން ތާ ރަނގަޅުވާނެ. މެޑިކަލީ ޓްރީޓް ނުކޮށް ޤުރުއާން ކިޔަވައިގެން އަދި ސިހުރާ ގުޅޭ އާޔަތްތަކެއް ކިޔަވައިގެން ރަނގަޅުވާނެ ހަމަ ސިހުރެއް ވީމަ ކަމަށް. ދެން ސިހުރުގަ މެދުވެރިންނަކަށް އުޅެނީ ޖިންނިން ވީމަ ހަމަ ޖިންނިން އޭގަ ރޯލެއް ކުޅޭނެ ކަމަށް ގަބޫލު ކުރެވޭ. ދެން ކިޔެވީމަ އެ ހަށިގަނޑަށް ވަދެ ކުރާ ކަންތަކާ ދައްކާ ވާހަކަ އެނގޭ އެއީކީ ނޯމަލް އެއް ނޫން ކަމަށް. އެހެން ބާރުތަކުން އުޅޭ ކަމަށް. ކޮންމެސް ވަރަކަށް އިނގޭ. އެއްކޮށް އެއްކަލަ ވާނުވާ ނޭނގޭ ވަރެއް ނޫން. ކޮންމެސް ވަރަކަށް އިނގޭ. އެކަމް އަމިއްލަ ބާރެއް ނުހުރޭ ދެއްކޭ ވާހަކައެއް. އަމިއްލައަކަށް ބުނަން ބޭނުންވާ އެއްޗެއް ނޫނީ ދައްކަން ބޭނުންވާ ވާހަކައެއް ނޫން ދެއްކޭނެ. އަމިއްލަ ނޭނގޭ ހަމަ އެއްޗެއް ވެސް ދައްކާ އެހެން. އަމިއްލަ ބާރެއް ނޭނގޭ އެއްވެސް ވަރަކަށް ވާހަކަ ދައްކާ އިރަކު. ހަމަ އެއްޗެއް ވަދެ ތެޅޭކަން އިނގެނީ. ކޯޗެއްކަން އެހެންނެއް ނޭނގޭ. ފުރަތަމަ ކޮޅު ހަމަ ބުނަނީ ހަމަ ދުލެއް ނުކުރާނަމޭ، އުނދަގޫ ކުރާނަމޭ، ޖެއްސުން ކުރާނަމޭ، މި ދެން ހަމަ މަރާލާނަމޭ ވެސް ބުނޭ ދެން. އެކަހަލަ އެއްޗެއް. ދެން އަނެއް ކޮންމެސް ވަރަކަށް އެއްޗެހި ބަލާ އުޅޭތީ އެކަހަލަ އެއްޗެހި ފެނިފަ ހުރީ ދޯ ދެން. ވަރަށް އެހެން ކަހަލަ ދެން ތަފާތު ދޯ އަމިއްލަ ލޮލަށް ހަމަ ލޮލަށް އެގޮތަށް ފެނުނީމަ. ދެން އިނގޭ ދޯ ކޮންމެސް އަނެއް ކީކޭ ބުނާނެ އަމިއްލަ މުޅިއަކުން ވާހަކައަކީ ހަމަ އަމިއްލަ ބާރުން އެއްކޮށް ނެއްޓިފަކަން އޮންނަނީ. ދެން އަހަންނަށް އިނގޭނެ ކަންނޭނގެ ދޯ އަހަރެން އެކޭ ހަމަ 6 އިޔާސް ވަންދެން އެއްކޮށް އުޅުނު މީހެއްވީމަ. މުޅިން ހަމަ ބިހޭވިއާގަ އަހަންނަށް ނުފެންނަ ކަންތައްތަކެއް ކިޔަވަމުންދާއިރު ފެންނަނީ. ވާހަކަ ދެއްކުމުގެ ސްޓައިލާ، ދެން ވާހަކަ ދައްކާ ގޮތާ، އެ ދައްކާ ވާހަކަތަކާ. ހަމަ ފުދޭވަރަކަށް ބޮޑަށް ހަމަ ވަރަށް ހަމަ އެ ގަބޫލު ކުރެވޭ އެއްޗެއް ދޯ. ރިޝްފާޔާ އެ އާއިލާގެ މީހުންނަށް ދިމާވަމުންދިޔަ ކަންތައްތަކުގެ ތެރޭގަ ފޮރުވިފަވާ އެތައް އެތައް ކަމެއް އެބަހުރި. ރިޝްފާޔަށް ފަރުވާ ކުރަން ފެށުމުން ފެންނަން ފެށި މަންޒަރުތަކުން މިކަމަކީ ސިއްހީ ކަމެއް ނޫންކަން ޔަގީން ކުރެވުނުއިރު، ދެން އެނގިގެން ދަނީ ހަގީގަތެއް ކަމަށްވިޔަސް ޤަބޫލުކުރަން ދަތި ކަމެއް. ރިޝްފާޔާ އެ އާއިލާޔަށް އުނދަގޫތައް ފޯރުވުމަށް ޖިންނި ޝައިޠާނުންގެ ބޭނުންކޮށްގެން ނުބައި ސިހުރުތައް ހަދަމުންދަނީ އެ އާއިލާގަ އުޅޭ މީހެއް. އެހެނަސް ސީދާ ނޭނގެ. ވަކި މީހެކޭ ސީދާ ދެން އެހެން ބުނެވޭކަށް ނެތް ދެން. އެކަމް އަނެއް ވަޅުލާފައިން އެތި ނެގި ހިސާބުން ދެން އެތަނުން އިނގޭ ދެން ކޮންމެސް ހަމަ ކައިރި ބަޔަކަށް ނޫނީ ނުކުރެވޭނެ ކަންތައް. ގިނަ ބަޔެކޭ ބުނާކަށް ނޭނގޭ. ގާތް ތިމާގެ ބައެއްކަން ދެން މިއަދު ކޮންމެސް ހަސަދަވެރިކަމެއް އެގޮތަށް. އެ ކޮންމެސް ވަރަކަށް ޝައްކު ކުރެވޭ. ދެން އެގޮތަށް ހަސަދަވެރިކޮށް ނޫނީ އެގޮތަށް ނުގުޅޭ ބަޔަކު ތިބިކަން އިނގޭ، ފެމިލީ ހަމަ ރިލޭޓިވްސް. ވަކި މީހެކޭ ބުނާކަށް އަނެއްހެން ބޭނުމެއް ނޫން ދޯ. އެކަމަކު އަނެއް ކޮންމެސް ވަރަކަށް ހަމަ ފެމިލީއާ ރިލޭޓް ވެފައި. ފެމިލީގެ ތެރެއިން ކޮންމެސް ކަހަލަ ކަންތައްތަކެއް އެ އުޅެނީ. ދެން އެކަމަކުވެސް އޭތި އަސްލު މި އަހަންނެއް ބޭނުމެއް ނޫން ވަކި މީހެކޭ ބުނާކަށް. ދެން ކީކޭ ބުނާނެ އެކަމަކު އެހެން ނުބުންޏަސް ގަބޫލު ކުރެވޭ އިނގޭ މިހާރު. ދެން ހަމައެކަނި ވާހަކައަކީ މިކަމާ ގުޅިގެނެއް ނޫން. ދެން ހަމަ މުޅި ލައިފްގަވެސް ވާ ހުރިހާ ކަންތައްތަކާ ދެން އަމިއްލަ ހަމަ ކޮންމެ މީހަކުވެސް ވިސްނާނެ ކަންނޭނގެ ދޯ. ދެން އެގޮތަށް ވިސްނައިގެން އަމިއްލައަށްވެސް ވާހަކައަކީ ޕޮއިންޓް ކުރެވޭ. ދެން ކޮންކޮން ބައެއްކަން ކުރިއްޔާ ކުރާނީ މިވެނި ބައެއްކަން ދެން އެބަޔަކު ހަދަންޏާ މިވެނި މަގްސަދުތަކެއްކަން އުޅޭނެ ކިހާ ގޮތަކަށް އިނގޭ ދޯ. މުޅި އެތި އަސްލު ރިވީލް ކުރާކަށް ބޭނުމެއް ނޫން. ޖިންނި ޝައިޠާނުން މެދުވެރިކޮށްގެން ރިޝްފާ އަދި އެ އާއިލާގެ ބައެއް މީހުންނަށްވެސް އުނދަގުލާ ވޭނުގަ އެކި ދުވަސްތައް ހޭދަކުރަން ޖެހުނުއިރު، އެކަމުގެ ފަހަތުގަ ވަނީ ކޮން ސަބަބެއްކަން އޮތީ ނޭނގުމެއްގެ ތެރޭގަ. ބައެއް ފަހަރު ބޭރުފުށުން ފެންނަނީ ހިނިތުންވުމާ އޯގާތެރިކަން ކަމަށްވިޔަސް، ބައެއް މީހުންގެ ހިތުގަ އަނދަމުންދަނީ ނަފްރަތާ ހަސަދައިގެ ހުޅުގަނޑު. ނަފްރަތުގެ ހޫނުން ހިތް ރަތް އަލިފާނުން އަނދަމުން ދާނަމަ، އަނެކަކު ނެތިކޮށްލުމަށް ކޮށްފާނެ ކަމެއް ބައެއް ފަހަރު ލަފާކޮށްލަން ވެސް ދަތިވާނެ. ومن شر غاسق إذا وقب. ومن شر އަދި ރޭގަނޑުގެ އަނދިރިކަން ގަދަވެގެންފި ހިނދު އެރޭގަނޑުގެ ނުބައިކަމުންނެވެ. އަދި ގޮށްގޮށަށް ފުމޭ މީހުން، އެބަހީ ސިޙުރު ހަދާ މީހުންގެ ނުބައިކަމުންނެވެ. އަދި ޙަސަދަވެރިޔަކު ޙަސަދަވެރިވެއްޖެ ހިނދު އޭނާގެ ނުބައިކަމުންނެވެ.